ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាមាត់ជីវិតទី12នៅក្នុងថ្ងៃនេះខ្ញុំកណាអាត្មាភិបចង់និយាយអំពីការខ្វល់ខ្វាយពីអ្នកដតីគិតអាក្រក់លើយើងគំនិតរបស់គេគិតអាក្រក់មកលើយើងពេលខ្លះបើសិនជាយើងជាទេសករជាអ្នកធ្វើការបុគ្គលិកឲ្យគេជាខ្ញុំគេឬក៏បម្រើការងារឲ្យគេទៅហើយយើងមានគំនិតមួយយើងគិតថាយើងអត់ចង់ធ្វើជាខ្ញុំគេទេសករគេទេប៉ុន្តែអ្វីនៅតែគិតថាខ្លួនឯងនៅតែជាទេសករដល់គេមានកម្រិតមួយអ្នកខ្លះឡើងដល់ជាថៅកែទៅហើយជាថៅកែក្រុមហ៊ុនជាម្ចាស់សហគ្រាសឬក៏ជាមេនៅកន្លែងណាមួយហើយតែរូបកាយมันជាទេសករតែចិត្តនៅតែជាទេសកររបស់គេដដែលហេតុអ្វីព្រោះអីយើងមួយថ្ងៃខ្វល់ខ្វាយតែពីការគិតរបស់អ្នកដតីមកលើយើងពេលខ្លះអាការគិតរបស់អ្នកដតីមកលើយើងចិត្តតែគិតដែរយើងចិត្តតែខ្វល់ខ្វាយចិត្តតែសង្ស័យគេគិតអញអាក្រក់សង្ស័យគេថាអញហ្នឹងវាមនុស្សរបៀបណាឬក៏សង្ស័យតែឯងហ្នឹងវាធ្វើថាកែគេឲ្យគេមិនពេញចិត្តគេមិនសុបាយចិត្តឬក៏ជាមេឲ្យគេមិនសុបាយចិត្តគេមិនពេញចិត្តនេះនៅតែជាទាសករដដែលហេតុអីទាសករគំនិតគឺធ្វើជាទាសកររបស់អ្នកដតីរហូតឲ្យតែមានគំនិតមួយខ្វល់ខ្វាយតែពីរឿងអ្នកដតីគិតអាក្រក់មកលើយើងមនុស្សដែលច្រើនតែគិតអញ្ចឹងអ្នកធ្វើការក្រុមហ៊ុនជាមួយគ្នាកន្លែងជាមួយគ្នាមិនសូវគិតថាគេនឹងគិតល្អមកលើយើងទេច្រើនតែគិតថាសង្ស័យគេនឹងកំពុងតែគិតអាក្រក់មកលើខ្លួនទៅដល់ផ្ទះពិសារបាយបដាគិតបដាមិនបានគេត្រូវប្រើពាក្យហ្នឹងមិនបានគេត្រូវធ្វើអាការកិរិយាកាយវិការបែបហ្នឹងអឺមិនបានគេមើលសម្លក់មកខ្ញុំបែបហ្នឹងកាលណាយើងគិតចំណុចដូចនេះខ្វល់ខ្វាយពីការគិតរបស់អ្នកដតីដូច្នេះយើងនៅតែជាទេសកររបស់គេជាដរាបទោះថាកែគេក៏ដោយទោះជាមេគេក៏ដោយនៅតែជាទេសកររបស់អ្នកនឹងជានិច្ចទេសកអីទេសកកំណត់អាទេសកខ្លួនប្រានវាជារឿងធម្មតាទៅហើយប៉ុន្តែអាទេសកកំណត់អានឹងពិបាកបន្តិចអញ្ចឹងយើងគេអត់បានគិតអ្វីមកលើយើងគេដេកលក់ស្រួលអាយើងនេះគិតតែពីគេគិតតែក្រក់មកលើយើងមិនដឹងគេគិតអីមិនដឹងគេធ្វើអីមិនដឹងឥឡូវហ្នឹងគេមើលមកខ្ញុំយ៉ាងម៉េចរឿងខ្លះជាទាសកក្នុងគំនិតហ្នឹងហើយទាំងគេមិនដែលបានគិតអ្វីអាក្រក់មកលើយើងសោះយើងពិចារណាតែម្នាក់ឯងសង្ស័យគេថាអីអាក្រក់គេគិតអីណាអាក្រក់អាក្រក់គេគិតតែអីហ្នឹងវាអញ្ចេះអញ្ចឹងដេកកងថ្ងាស់គិតតែពីរឿងរបស់អ្នកដតីបែបនេះធ្វើទៅធ្វើតែបែបនេះហៅថាជាទាសកររបស់គំនិតពិតប្រាកដហ្នឹងហើយជាអត្តន័យរសជាតិរបស់ជីវិតអញ្ចឹងយើងត្រូវទាញយកមកអញ្ចឹងសុខចិត្តយើងមើលមនុស្សនៅក្នុងតម្លៃល្អមើលមនុស្សនៅក្នុងតម្លៃសេចក្តីល្អធ្វើឲ្យគំនិតរបស់យើងលែងជាទាសកររបស់អ្នកណាកាលណាយើងគិតថាគេគិតអាក្រក់មកលើយើងរហូតនេះហើយគឺជាទាសកររបស់គំនិតទាសកតែខ្លួនប្រានហើយមិនសុខចិត្តថែមទាំងជាទាសកររបស់គំនិតគិតរហូតញ៉ាំគិតដើរគិតកេងគិតអង្គុយគិតបើកឡានគិតជិះម៉ូតូគិតតែពីរឿងតើខ្ញុំខុសអីតើគេគិតខ្ញុំពីអីតើគេយល់ជំនួសមកខ្ញុំជាមនុស្សប្រភេទណានេះហៅថាទាសកលគំនិតដោយពិតប្រាកដលំហាត់ជីវិតទី13នៅក្នុងថ្ងៃនេះខ្ញុំកណាអាត្មាភាពចង់និយាយអំពីព្រមលិខិតបន្តិចព្រមលិខិតព្រោះមានអ្នកខ្លះកើតមកបន្ទោសទៅលើព្រមលិខិតហេតុអីបានព្រមលិខិតកម្រិតឲ្យខ្ញុំអញ្ចឹងមនុស្សភាគច្រើនដែលផ្ដេកទៅលើតែព្រមលិខិតបែបនេះភាគច្រើនច្រើនតែអត់សូវជោគជ័យភាគច្រើនច្រើនតែបរាជ័យព្រោះធ្វើអ្វីគិតតែពីព្រមលិខិតធ្វើអ្វីគិតតែពីព្រមលិខិតអត់សូវបានគិតពីការតាំងចិត្តមាំមួនរបស់យើងឯងអញ្ចឹងនៅក្នុងលំហាត់ជីវិតនេះចង់និយាយអំពីការតាំងចិត្តឲ្យមាំសម្រាប់ធ្វើអ្វីមួយកុំប
ประเดี๋ยวดูตัวเลือกพรมลิขิตกันนะประเดี๋ยวดูตัวเลือกพรมลิขิตสเตอร์ท่าไว้ไว้อับจังเทอร์เต้คำพังใจบับพังคงใจเวมันเมียนอะไรบับพรมลิขิตเอาเมียนเมียนไหนบับพรมลิขิตเอากรอกรอไอ้นั่นเมียนเต้ยังตัวตั้งเจ็ดไอ้ม้อมก๊อปตัวนู้จุ่มโรเจ็ดน้องการตั้งเจ็ดนั่งก๊อปไอ้ชื่อให้ไอ้ม้อมอุปมาตัวนั้นดำเชิดไอ้เมียนรึเกลชื่อจะตัวขังน้องนี้แผ่นใดให้ไปชอบมอมอย่างนั้นกลุ่มนิดการกิดการตั้งชัดกระถือมอมให้หนึ่งชื่อรู้ด้วยขณะแต่กระทาบเกทเถอบ้านเรื่องไอ้ขยมเถอเหมือนบ้านบเกเรียนบ้านเรื่องไอ้ขยมเรียนเหมือนบ้านบเกดีเย่บ้านเรื่องไอ้ขยมดีเย่อัดบ้านบเกรู้บ้านเรื่องไอ้ขยมรู้เหมือนบ้านบเกเมียนเตะล้อเรื่องไอ้ขยมเหมือนเมียนเตะล้อบาเกมีนจุดไหนดังขั้วเรื่องไอ้ขยมมันมีจุดไหนดังขั้วบาเกมีนครัวซ่าได้ประกอบด้วยสเปียร์มังกรให้นั่งสิกได้สอกเรื่องไอ้ขยมมันมีโดยเกย์นั่งไอ้แกการตั้งเจ็ดไอ้หม่อมโดยจะจุดไหนคลาสตั้งเจ็ดท่านหนึ่งเทอร์จีครูปริญญ์กับรัฐดำแต่ตั้งเจ็ดโดยหม่อมก็ละที่สานะก็เกิดแต่ช่องเทอร์จีครูตัวใบมันกับรัฐดำก็ไอ้จีครูตามมหาวิทยาลัยตามวิทยาลัยหรือก็อนุวิทยาลัยอ๋อปรังอ๋อตั้งจัดมอมอ๋อคือเธอแต่ครูจะไหนนั่งการตั้งจัดเพียงกับประเด็นประเด็นตามพรมดิขัดเรื่องวิทย์ยังตั้งจัดแต่ขย่มนั่งตัวบางการโจกเจ๊แต่เมียนปัญญาโยดังด้วยเกเรไอไหนเกเมียนเรื่องไอขย่มมันเมียนปัญญาแบบนั้นยังเกตั้งจัดอย่างไหนเกเทวอย่างไหนยังเรียนตามเกยังเมื่อตามเกยังพรมดิขัดการนายยังประเด็นประเด็นตามพรมดิขัดคืออัตราเลยให้มาก็มาประตูเรื่องปรุงดิขัดไอ้ซอได้สารปรุงดิขัดมากำหัดขยมเอาตัวเชนเจไอ้ตัวเชนเจแม่เลยคือครูนยืนคือเชียนเนี่ยบัญชีนั่นเลยจบวิสนาหนึ่งเลยชีวิตเราบอกครูนยืนอันเป็นแต่น้ำมาบัญชีเลยครูนยืนกราบปียืนเต้นักน้องกาการมาระหดมาดอลวีปปนานก็ได้คือครูนยืนเนี่ยบัญชีเลยครูนยืนจังการตั้งเจ็ดโดยมอมเราบอกยืนการตั้งเจ็ดมวยนู่บ่มันบานสำหรับมือเราเพียร้อยก็คงหนึ่งบ้านเก้าสับเพียร้อยหรือก็แปดสับเพียร้อยหรือก็อันนะบ้านห้าสับเพียร้อยแปะกระดาษในก้าตั้งเจ็ดมอมได้ปลัวจีบบัดไปซาวด์คือขนมนัดมาเพียร์ทรอปชูบครูนายตัวเชียงมองบัดถ้าตั้งเจ็ดหนึ่งเทอร์เรื่องลูกตัวใบหลงบ้านอย่างน่ากระดอยมอมนกขนมกาเทอร์นู่เรื่องนั้นหนึ่งบ้านจุกเจบ่มันบานมือเราเพียร้อยก็บ้านห้าหกสับตัวเจ็ดสับเพียร้อยอันนั้นการตั้งเจ็ดมอมให้ยังกระดกลัวซากรอหลงบ้านตัวใบปรังกับวิคเมียนระดับพออะไรได้เมียนสายเมียนขนองเมียนกะโลโอเคจังการปรังการตั้งชัดได้อย่างนั้นก็คืออันเป็นประโยชน์เสมอแบบยืนตามปัจจัยยูหรือเช่นนี้คือจีเรื่องมวยมันตรำตรายให้ก็จีเรื่องมวยจะยูว่าเรื่องนั้นนู่ยังกูเรียนกายก้อนครูนยืนจับปียืนดังแต่ครูนยืนอ่อนหายกายก้อนปียืนอ่อนให้นั่งบนโต๊ะอภิวัตครูนยืนติดมาดองติดมาดองติดมาดองให้ยังมือกาชีวิตบ่อยยืมมอมได้ตีโดยพุทธโลกเรียนถัดฉันเตะถือเป็นเช็ดวิริยะปรับชีวิตเจตตาโยเจตตกดักเถือวิมังสาอุสากรุเรื่องนั่งไงนอนไม่บานสำหรับไรฉันยืมมันอายประเดี๋ยวเลยปรุงดิขัดบานตีแต่ยืมประเดี๋ยวมันเลยกาบัญชีกาไก่ก้นดอยกาเจงปีครูนยืมมวยตัวอันนี้นะมาบัญชียืมตีตัวใบยืมจังหล่อไอ้เกมบัญชียืมก็หล่อได้ตัวใบเกี่ยเจี๋ยเตะประดามาเปล่ายิงไปเชียร์ยิงเมียนเมียนก็อดอยู่ได้ปลุกไอ้ปลุกไปอดกาเจนปีกาตั้งชัดปีกาชี้ยิงปีกาเพื่อแต่ตรำเต้าเราบอกยิงให้กาเจนปีสมาร์ตได้เราบอกยิงตัวนั่งจังกรุ๊ปการเงินต่างอ่ะการเงินได้ยิงเหมือนเป็นชัดแต่รวยแต่จังการเงินได้กาเจนปีชันเตะคือแต่รวยให้เพื่อบานจังให้บานในเรียนคลาสเถื่อการเรื่องมหาวิทยาลัยเรียนมหาวิทยาลัยไอทีมหาวิทยาลัยกันแน่ในมหาวิทยาลัยฉบับมหาวิทยาลัยเสร็จการเรียนแบบทุกอย่างเต๋อส่วนแต่ไม่บันเทิงมหาวิทยาลัยมาเรียนโดยครูนายจังอัดเมียนเนี่ยนามาบังคอมเต๋อยังเถิดสบายเช็ดโดยครูนี้ตั้งเช็ดโดยครูนี้แต่บ่ายเรียนจุ่มนี้นั้นอันหนึ่งเทวดาจุ่มนี้นั่งอ่อยบานบ่ายสั้นเชียร์เรียนจุ่มนี้นั้นอันเทวดาจุ่มนี้นั่งเหมือนบ้านหายประเดี๋ยวดูท่าเกย์การก็เตอร์เกย์ชอปก็ชอปเตอร์เกย์เธอไอก็เธอเตอร์สำคัญตามพรมดิขัดจามาถามไม่กึ่งจังให้อันนี้มันแมนเชียร์เรื่องดอกตรำตรำไล่นิ่งขยมสมอประคุณนังอาคุณจมพัวแก่ตัวสนา